嗨嗨啊，各位聽眾，恭喜發財！恭喜發財！歡迎咱啊，2019年啊，當今啊，啊，咱新年特別講老話題，新年特別講老 supermarket，因為上確定到的古早物件，咱個今年新年年個會知講啥物物件啊？啥物聲來啊咧？啥物聲來？這 Skype 未來，我這邊嘅人可能都無聲。冇啊，Hangout 會來喎，我琴日 Hangout。Hello，hello。啊，hello。 OK OK 啊，無啊無啊。了啊，所以今年新正咧特別講阮的舊的物件，舊物件就是講老老 supermarket 啊，講起定價啦，嚇？講透過 online。因為我攞 start 啊，未下 live broadcast。 start 啦，start 有 live 啊，看到 live。我琴日冚起啦嘛，哎喲，了啊，要介紹我特別嘅變聲來，特別嘅變聲老趙叫起啊，奧迪都歡迎。 Hello。誒，直接走這啊，無正啊，大粒啊，無啊，大大大大粒頭。大粒頭歡迎。你大被 mute 掉一下哈。我有個幾個個，OK，等我 test 看下邊嘅聲。啊，你咧啊，別使講歡迎。 Hello。別使講，但係做 research 啊，隨看咩是得一間老 supermarket。了個有啊老椒啊毛毛菇，毛毛菇們困去啊？佢咧困去啊？我頭晚個最。未必頭晚講講話。嗯，豆個有啊豆沙包、豆粒包歡迎。有有。了個有啊啊啊老椒我這邊講未啊？冇講過，嗨，大家好。了啊，弟弟叫我講一下我弟弟。了新椒咧是玲瑯歡迎。 Hello。了個有啊新椒阿花。 Hello。 OK，當今咧我欲來講老當 OK 當最最人是啊，等我想下，人咪講歲聲啦，個歹聽嘛。人講你中學畢業的時是幾年？哇！Form five, Form five, SPM。哇！2000。哇！你講最最 2000 到啥？我不是想，我不是想，我不是 2000 的。阿花都是 2000 啊？OK OK。了了啊，是你玲瑯咧？哇哇，2000。玲瑯乜 2000 啊？哇！天咯！哇！你啦！我線 2000 is awesome。我自己咧，我自己。199年的時候就係，1994。幾歲冇人係叫你出來算。真啊！咁樣老青，我較較年輕，也較秧呢。後生囝個了，來幾年？哦，這邊小掉未？1998啊是。我這邊唔是是毛毛菇一歲了咩？無啊，我細伊就一歲，伊伊我做這這毛毛菇老老一個老的。佢下個再來了。啲毛毛菇會來嚇？唔知話毛毛菇聽袂到你講話毛毛菇。毛毛菇啊，你出聲話喲？哦，毛毛菇變蘿蔔去。毛毛菇。 Hello。係啊，係啊，同意啊。 OK，嗯。係咩事啊？OK，好啦。毛毛菇啊，你啊，我人佇問條講啊，你畢業年實在講阿個咱歲聲就濟，了咱講講舊的 supermarket，咱個知阿個伊歲聲是就濟。你是中學 SPM 幾時畢業的？93。 93。哦，誒，了啊，大學佇拄咧？ 93，我唔是講我是毛毛菇一歲，如果我毛毛菇有提放 remove 可能嚇。哦，我是 remove 囡仔嚟嘛。啊，我冇 remove，所以咪上歲咯，人其實。我我我我寫之前我冇 remove 嘛。哦，對對對對，你寫一歲特別上年畢業。了，我上年啊，我哎呀。咱 compare 可能嘅，攏個 paper，你知考個出來，怎哈？就是人個記得記得啊。毛毛菇啊。係咯，係咩數啊？啊，唔知喎，到叫講話是個 OK。哦。啊，then 啊個為了啊，這個咧。咧，哦，袂使講嘅。 93年。 93，哦，攏像。哎呦，這不是說，特別是毛毛菇是年，應該我是 banana girl。哦，我想咯，啊，我想咯，係呢。啊。哦，你教我啲都白回啊。啊啊啊。 OK，然後我咧是92哦。對。 92。我想欲講1902年，1992年我是 OK，所以咱講想到，咱當佢咧使 list 伊个名啦，了可能就是人 register 在多多路，因為咧有個人是掛鋪的嘛，有人毋是蹛，上個啊，上個袂使講是蹛佇佗落啊，吉打。就好，佢打。阿羅斯。阿羅斯達哈，了就是蹛就好。啊，這個啊啊阿花蹛就好啊嘛。 Yes，我是做荷蘭。你是蹛就好大漢的嘛，係？啊，對。 OK，所以咱來講看，你人誒，攏一人一人輪流講啦哈，lightning round 啦哈，我記記記攏講。OK，啊，我學哦，啲都講。嗯，講咩？講咩名啦？list 嘅啦，你一間一間，你你講了別條別人了，佢就想看你的，咱你你 supermarket 的名，舊的 supermarket 名。這是當益。當哦，當益哈，我未記得，對對來講，了啊啊，我做咩？list 你你是毋知。你無去 supermarket 嘅咩？有嗎？無無無無叫 supermarket 的無。 OK，你笑啫，你笑啫。阿花。哦，有啊，加碼的哦。係使。誒，會使。阿花。聲音佮學海。哦，了個啊啊，這個玲瓏。水華。對，水華。了，豆沙包，豆沙包。來來無嗎？來來無嗎？誒，毋是來來無嗎？咱是是 super 無嗎？ Hello。哎喲。了啊！我我我當時來來無嗎啦？我我 original 來來愛淡的啊，當你學生過去。啊，看你看你問我到底來來愛淡的有嘢怎辦？我跟你講一個故事。哦，OK。喂喂，啊啦啦毛毛菇。萬順。哦，B M 啊！哇，萬順萬順。了啊 Go looking good。哈哈哈！他們講嘛，袂使講有講嘛。袂使講，袂使講你硬講你係嘛？通通佮 Super Conta，這個是 Sunset Square 個喎。 Sunset Square 有個。了個啊啊，這個大粒頭會叫，大粒頭困去啊。Anyway，了我我講我講是啊海鷗。哇！海鷗，海鷗，海鷗你集齊啦。 Department store 會使算哦。未未厄定是咩海鷗？海鷗唔是賣彼個。賣黑色啦，咩事？係我話你大曉，你使去去 shopping 又賣文具又賣咩 department store 來。愛淡的有嘢。 After that 愛淡啊。哦。愛淡去有樓梯的嗬。啊。伊海鷗，伊 neon neon light 伊做呢？咦哦咦哦咦哦。啊！會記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 啊！啊，แล้ว個個來個輪到對，輪到對咯啊，到啦啊哦哦啲都。 Emporium 哈！我咪講你 Emporium。我做咩？我做咩？Emporium 你是你是特別靚咯，邊個一間哦？靚咯。了啊！我做咩？我做咩？死唔知啊！換一隻間咩？呀！OK，你邊？了啊！我阿花個北京，無啊阿花。阿花咪 mute 掉啊！你講。阿花講了咧，阿花。哦，你講咧，咁了你 list 啦，哦，攞經呢，你會記得句的。我係湯家四呢。哦，我知我知，佢哋北身。北身啊，北身古啊，都有個嘛，古幫子落來留在台。嗯。了個有啊，這個呢玲瓏咧個有。約翰咯。有哈，有，對對對，我分別講有翰，我就講嘢。了，豆沙包。哇死，咁多人講起啊！嚇，The Store 嚇，The Store The Store 啊，哦，The Store 嚇，哦，毛毛菇。我講嘅啦。啊，了啊，大這個啊大啊，這個袂使講呢個喎，你會打嘅咧？ Superstore。哦，Superstore。啊！我看我看我講一個時攏攏攏會使算啦，這是袂使喎，伊是啊叫做啥物2毛錢3毛錢的。欸欸，我做啲啥做你邊嚟？ 3毛錢、2毛錢、5毛錢的叫。 I'm back, I'm back。攏知哦，死係上舊的。 3毛錢，我老位。伊到底阿咧 Prangin 那邊位對面。摩拉啦，啊摩拉摩拉。摩拉，那叫摩拉嘛。哈哈哈，對。摩拉。使水啊！你是袂使啦，是袂使。袂使。啊，那個有個有，那想啊。咁大嘅巴扎，你是袂使。咁大。我一定要做口啊嘛，佢掛喺咁大了，咁大裏面啊。 OK，咱到底摩拉邊掛？咱到底我有我個一間個一間個。個一間個，你行你講。啊，即係我們會應該在啊北吉。哦，對，嗯，對，這個樓梯嘅。很難啊，很難。無無無無無無無，一掛50派。哦，你以後以後萬順 take over 對對。哦。我特別看看嘅 building abandon 了。啊，係嘛？對咯，abandon。誒，特別我使講買檳榔嘅啦，使發位咧發嚟兜咯，啊，使發嚟 city 位咪是啊 The Mall，嘿 KL 位啊，到底 Sungei Wang 對面。有漢啦，有漢，The Mall 是對有漢。 The Mall。 The Mall 是有漢到那邊啊，有漢到第四冇啦，The Mall 啲 PWTC 頭前啦。哦，你有你就是伊 ship 一定轉呢隻咧。對對對。哦，係你是叫哦，有漢對，有漢是你 Sungei Wang 嘅對面咧。誒，伊些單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 ，啊，Sogo 哈對，個面亂使講。嗰個唔知啊。小對就使講啊。你誒，你愛冚耳啊嗬，無冚袂使嗬。誒，你啊冚你想講？老啦，頂到有嘢咯，頂到。我講嘅。Billion 你聽過冇？Billion。有 Billion 有啊，Billion Billion 有。 Billion 冇關孫咯，哦，Billion 咯。我唔知喎。我覺得我係 friend 嚟 father，I think that one。哦，好嘅啊。嗯，個有過啊。包括有啊。有有咯，有咯。檳榔個檳榔冇一間。 Emporium Emporium。嗰個位下咧誒花蓮那邊嗬，是哦。啊，對對，嗰是花蓮。哦，花誒誒，嗰一個位我捌去過。嗰個車車，哪裡唔是？哦。車車是有漢咯。不白身，白身是車。白身 Ria，白身 Grand。白身 Grand。誒，我可以見過，我個這個，我個想對啦，Metro Jaya。哦，個個個。誒，哈，我想對。買啲，買啲冇，買啲嘅線的啦，買啲就線的。冇，想對一個啊，一是叫漢州，一是大啊，你一定啦，一是到 Super Burma 嘅對面嘅，這是到陽灣隔壁嘅，哦，陽灣是位，哈哈，陽灣，啊，我記我記，一間名，一名名名名，漢州。安卓哦，是唔是漢州 H A N J O 漢州，是咩？H A N Y U 我會記漢 U 唔知啊。是漢州，漢州，漢州 OK。我是 aquarium shop 呀。啊，無無無無，伊是變做彼個去啊，賣電去啊，當然。我一當我唔知是變做係咪開一時，當佢上網上未去。一是一是食經嘅，無講是大間啦，伊maybe 伊內面本是無 grocery，意思是賣衫啊、電器安尼款的物件。哈哈哈哈。啊，但伊是無無 grocery 的這。啊，我想覺得落去，閣有成個老店，你想下我 area？啊，邊但就冇乜是無步行的，就老婆地個有的。啊，無。 Island Plaza。 Island Plaza 是食舊，還是食新了？那邊冇 metro 咯，啊，古早 metro 佇那邊。 Metro Jaya。啊。 Baru Island Plaza 真慘哦，古早吼 is the in place 啊，敢若人愛去的，baru 是頭一誒，閣有個 Jusco，在 Jusco，哈，在 Jusco 啦，哈，對對，嗯，對，在 Jusco 對。誒，姚漢我就是個姚漢的領導。我嘛是姚漢，嗯，像 Disney 的那款古早好啦。我是㗎，咱 OK，咱講到底咁大，伊嘛是個 Super 咁大咯對。你頂到 Super 咁大是，一個 Super 咁大嘅耀漢是上，耀漢是一隻 class 呢，耀漢。伊有可能比較貴嘅，你睇下一粒球嘅，伊一粒波拉圓嘅，你寫是耀漢。啊，喂，你知我朋友是欠啊，你啊，望光啊，嚇，是望光係咩？嗰度。對。 Which 邊呢？哈對。 David 啊，David 啊，哈哈哈。叫張人嚇。啊對對，伊是叫望光。我講話呢。啊，你把你講講話。 Because 伊講伊會，彼個伊做工 company 愛請人嘛。哦。了我共伊講我一個 junior 愛走了，所以我愛開介紹伊咯。哦。了 after that 伊就問我，你 junior send in resume 啊未？了我講啊未，了我就卡卡予伊咯。了我人就講電話咯。伊講伊佇檳城啊，伊對檳城。啊，對，我咧對呢，我咧對呢。啊，伊講那是咱小個講佢，就是伊開隻車嚟講。伊話你個就是話你個對呢，話到啲 airport 是個個甲我講啊個，早起是。啊。但伊甲我老朋友是老我甲出確確的阮的朋友。是咯，就是我問伊，你做你甲阿 John 是毋是上 school 係咪個了？伊講捌真正真正久。伊的先生是我的 parents 嘛，伊我媽媽，所以我細細漢的時候就捌伊的。哦。 But anyway，我袂講伊做事，袂講伊，伊名嘛叫光亨咯。我逐擺袂記得。了我的姊個囝咧，伊我教我姊個囝是，伊過來是養叫養叫姚漢呢。養叫養叫姚漢，所以是姚漢呢。啊，養叫我較光你檳城對來先，兩個來搣這邊。啊哈哈哈哈，少少去對咯，咁你做商行嘛，係啊？哈，對對對，特別無啦，伊 account 嘛，我做 audit。哦，I see I see。嗯哼。 OK，了來講到啲啦，老。嗰一個啊，嗰小弟吉隆坡的，阮聽過阿家。哦，發家。發家，發家，發家聽過。聽過聽過。有一間啊，你頂到去 Old Klang Road 有影，誠出名。哎呦，是個咖喱啊，卡夫啊？毋是，毋是卡夫，伊是日本名，阮的。哦，日本名。佇 Old Klang Road 真正出名的。毋是伊勢丹啊？毋是毋是毋是。伊勢丹。伊勢丹是日本人嘛？係 O U G 啊，咪 O U G 你記得啊？啊，伊勢丹是日本人。毋是日本，伊勢丹冇啦。哦，那個是經到檳城嘅。你學玩 glue 就係啊？哦不，搞起來這個有咯。哦，小有過。啊啊！這表啲小有吧？伊個彼個佢伊彼個店是，予人 take over，共 take over，共 take over 咧。一刀啊啦！哈！伊店伊表啲嗰是，今仔日嗰是做 supermarket 咯。哦，嗰啲得嚟酷嘅咧？啊，包。刀刀刀，水水華，喂，同我講水華講好。哦，飛馬。啊，飛馬，對對，飛馬。飛馬是嘛？ Cold storage，馬路是大人。 Cold storage。你當叫 cold storage，我 auntie 人個咧叫 cold storage 個咯。無 cold storage 啊，馬路單家人啊。這個這，嗰人們是叫 cold storage，我 auntie 人個個啊，老人個咧叫 cold storage。Mazda 頂到 Mazda 佇咧所對面的嘛，勁到國際 Mazda。哦，Sheraton 阿妹是勁哈。啊，對對對。我想袂起。 Hotel Royal。我想袂是 Hotel Royal 了。我想袂起嚇，彼個飛馬嚇，頂到伊 all this while 伊是伊本是 supermarket，伊有伊毋是 department store 嘅。啊是 on 另外一邊是賣衫一間一間咯，shop lots 咯。嚇，但伊個 supermarket 但係所以是無賣衫滿嘅條。啊，是啊，我記可能賣拎 cold store，成個阿摩 supermarket style 呢，indoor supermarket 唔是成個辦衫嘅嘛。一 high class 人夠起名買。啊，係咯係咯，high class 人係咯。嚇。我咪買，我咪買，我咪買買。嚇，你欲食啊？欲買啊？咪話咪欲做咧 tuna sandwich 是啊，欲起名買啊。啊，是咩？啊，買 pickles 啊，買 pickles。欲去 cold storage 買，老人講。哦， OK，啦啦，我記得一間有一間就出名名漢酒，and then 蘇邦古早一間間個 FF15 那邊叫咩？卡夫啊，庫夫啊，卡夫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 我冇見過，這是較新的，你講。我捌聽過啦，我捌聽過。了啊，攏我上課我咪告訴咯，上課攏到底得咯，我會記。哎呦，我諗住講數。哎呦，講講講講。你嗰時係是我當是個個胖子，啊，我記咯。啊，這是 super 高啊，super burger，到 super burger 胖。 Oh no, oh no, wait, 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 wait！我怕想到一間 Sunrise。 Sunrise Tower 啊，Sunrise Tower 樓下有賣嘛？有個水嘅，我捌頭尾碰見，你講碰見，我捌實在我捌頭尾碰見。哇！你是真勁嘅咩？真勁咧！你你知伊係邊有伊有坐火車嘛？你學咱落筆啊，你坐火車識識頂，然後到啲後尾邊去。你我直去去看看看火車行行行嗬，你我慢慢走去行咯。我邊個去吹波啊？我去才講我好啊。對啊。講到放棄啊！我講笑啲。OK，你講，OK，你講。我自己講。嚇？我我自己就我你講過嘛？冇啊！你講你講。我冇啦，我是朋友大咧，super burger 是是係咪啊？我唔得啦，少少講，原來我同埋去別看衫係咪啊？你成日問 before 啊，未讀 kindergarten 嗰種，啊，你話4歲啊？啊，咧是我的係我同我 sister 大咧，咧 stationery or somewhere，咧是。然後就看看看，我就寫咧就行走，然後就全部都對，然後都對係 stationery 啊，然後就行落去，行行行行落去個 ground floor 咧，行出去看，街路嗰邊嘅，然後有一個 uncle 看到我講，誒，啊，你出去街路位啊？啊，個街路，係咪對 entrance 位？哦，exit 啦，是 exit 啦。行入邊嗰陣 uncle 看到我，但是伊啊啲伊會 guess 講是我碰見啊，所以你話是坐去咧 information counter 咯。啊，你以為你噔噔噔 paging？冇啦，都會嘛。 Paging 啊，your son is missing, he's crying, come get him。冇啊，我上個禮細細漢去 supermarket 是我 nightmare 嚟喎。做咩事？做咩事咧？唔過頭大擺去啊愛哭的，佢去啊去到個袋 section 位吼，無通買物件，你別哭啊，就掉爬了的。這衰吼，別人帶人去一個買買予人的吼。啊，就是帶買來去邊買去。真的買去去都欲買。哈！啱啱欲揣看咧報告，咧 information counter 的聲。哇！來飛機頂有。噔噔噔噔。我無咧噔噔噔的聲咯，我欲去揣啊，別日。噔噔噔噔。 Testing。 Ladies and gentlemen, welcome。這是飛機頂，這是。這是那個跑人的那個。 Air Asia, Air Asia fly delay again, sorry。這3號是飛機頂的聲，這是。Welcome to KLIA 2。 Your gate change again now. We don't know what. You just wait lah. What is, I mean, salam sejahtera. Salam sejahtera, tuan-tuan dan puan-puan. Penerbangan Malaysia. MA 125. MA 125 yang berlepas. Eh, aku jadi supermarket. Hari Pulau Tikus apa yang baru si叫Bandar Baru 啊。哦，啊，我知叫咩名啊？B B B 稍微 B B B。喂，我毋知佗佗囉。啊，彼个啊，板山的對面。 Yes, baru 是 Bandar Baru 來，有知毋知名咩名？啊，B 稍稍微 B。 Wisma Complex。 Wisma Axis，Wisma Axis 啦，佢哋是哦。Bandar Baru，古知毋知名咩啊？我毋知 Bandar Baru 佗佗囉。 Pulau Tikus, Pulau Tikus。我伊 Bandar Baru 是 actually 伊是大花林的，伊有一間大花林的嘛。佢哋是 Pulau Tikus 是 branch 嘛。但 before that 伊是對對對，有一個名的。係，伊上邊我記，唔知。我會知到到路，我唔知到到路，我先 describe 我聽。伊那板山的迄個 junction 啊。 Pulau Tikus 的板山的位。哈哈，before 六灣節啦，伊 from Cantonment Road。before 六灣節去板山。哦，我知，我知，我知，Pulau，係你 pantai Pulau Intan，係咪 Intan？啊，Sri Intan。欸，你知我翁啊個慘啊！我共伊講，你知 Bandar Baru 古早名咩？伊講伊知普吉咯。死鬼！我唔知啊，我唔知啊。係咪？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 Plazon。 Plazon。 Plazon。對對。叫咩困啊？叫咩困啊？頂到 Plazon，只 Plazon 咪是。伊內面有彼个 Delifrance 啊，咪 Deli。嚇對對對，Delifrance。彼彼个伊哈頂到是伊是叫 Sri Intan 的，就彼个 building before Plazon 的是。哦，antique 啊，antique 啊。 Plazon 是我會記 Plazon 啊。哈，Plazon 對。 Plazon。喂，Delifrance 袂遐爾啊，袂食羅蒂啊。羅蒂啊，bakery 啊，bakery 啊。croissant，賣 croissant sandwich 呢。一般係 high class high class bakery 啦。頂到是食 high class 啊，食有 Delifrance。哦，OK OK OK，伊個愛伊個 lemon tea 得好哩呢。欸，等陣我帶出來就想北京，北京。喂，如人講個無聊過啊！北京，我較 start 呢，我較 start 我人講應該誒，特別唔知。我哋做 Happy birthday。 Thank you, darling. Happy birthday. Thank you. 我上次做咩啊？無困啊，貴咩？啊，為咗我 friend 就冇咁對嘛，咁啊。哦。這個是我啊，北京啊，這個是這北京啊，這北京。這英國中 visitors 啊。哦。啊，我這我係中國。哦，欸，which one 是你哥啊？講好你今仔啉啉一酒的。係啦，係啦。中國啊，來看者。耶，這個。看者，which one 牌子？特別好你中中中國啉，特別好今仔啉的是你中國，是你你大哥。啉酒啊。無。特別特別咧，特別。這條的嚇，這條是你中國。來小看看者。中國這是我的二嫂，伊走。哦，OK。啊，我是你二嫂。啊，我二嫂。 OK OK。中國了 OK，所以我哋講就老 supermarket 嘛，不如應該知哦。你欲講啥物 supermarket 嘅？你 department store 啊，老早古早到底邊個有嘅？但我 list 個了了。有啦，我細漢時佇哥倫布較濟。哦，哥倫布咧，老老的店，老老 supermarket。那我袂曉啦，Gamma 啊，Gamma。哈，Gamma。 Gamma 講欸，我是想嘅，較濟較平下，我真是講，我可能講我舊日嘛講，我欲做 Gamma 兩項工，頭前咧就是伊 Christmas 時佇樓頂佇懸一隻 spiral 的樓梯頂面的邊啊，包 present。欸，Gamma 講見國有個咧，係啦，有個見去啊咧。 Gamma Gamma 的一些 marketing 人捌來檳榔學經過啊。 From the 欸，我翁是在做 Gamma supermarket 做 cashier 嘅。哦，yeah，你翁阿捌啊？你講他。啊。我了了第二第二第二項我 suka 的呢，就是，欸，就是我阿會先是佗位啊？哦，應該中位啊？我這邊捌我啊，你笑。對對啊，啊，怎會到 Australia 啊？啲 Australia。哦，Australia 哦，啊，嘎嘎。就是早起啊，規日啊啊啊啊啊！不過 anyway，我欲講另外一項講，就是我欲做北京的。哈，你你真正𠢕做啊，你會做啊？我真正敢做，我小妹個，我把到 retire，我去 Gamma 做 pager。Oh my gosh！欸，彼個你講知彼個彼個鈴啊，彼個 ring 成個按怎按怎啊？我欲 try search 看 search 到。噔噔噔的，好，得按怎啊？K L I A 真真正出名啦，噔噔噔噔。嗯，等我揣看伊會會揣到。亂的死嘎嘎，我想舉咧清生死。你你舉落去會生啊？安尼咪叫規甘榜來死啊！會得我。 Ambulance。喲，我暑假，這 announcement 的聲的，而且我會我做 announcement。Paging, paging, Mr. Chiu, please come to the information counter immediately. Your son is crying 啊！因為報攞刀嘅，實是，係啊，報攞刀嘅係。無無，你報 pick up line 先，line one、line two 嘅先，啊，係咪 brand pick up 係咪 line？係咪我未曉你報我放咯？意思啊，你講。我未曉，我捌聽幾個年未曉。我是冇是講啊，那 the promotion on the shampoo counter level 2, please go 啊，got lucky draw 什麼？啊！Oh my god！就是我啦，我就暑假咯，我白頭有對佢咪嚟燒，我但係對佢邊做工啊。三八，係咪三八？這是正工來啊！你就愛對幹嘛？不要幹嘛？都變。啊，這個好聽啊！我這不是較新的意思啊。 Mind the gap between the train and the platform。這是火車啊！啊，你是阿妹嗎？啊，你是英國嘅，我想是 London Tube 嘅。咚咚咚！我袂，我吹袂到啊幹嘛？我吹 YouTube 幹嘛都無。 What's the name of the Batu Road? Robinsons lah. No, that's not Batu Road. That's Mountbatten. Globe Silk Store. No, that's not an emporium. The emporium, that's, was it KL Emporium? Oh. Each 誒， floor 就就 Rasta Market has a different. 啊，就 Rasta 啊。 Like one floor has haberdashers, another floor is cutlery and crockery and. Globe Silk Store No, it had. 啊啊，Globe Silk Store 咩事嚇？我不聽過喎。 Globe Silk Store 是 Batu Road 啊，Globe Silk Store。係我係我條命啊！係咪事？哇！啊，咱去啊，當人先正是去買衫時啊，大家一七七 Shoplifter 啊，了伊伊講啊，伊人人善了啦，人我嘛佇經過啊，了伊講我，伊講啊，你看啊，哈你點聲人穿 bell bottom 是嘛嚇？然後人講啊，人行過時啊，你立啲 bell bottom，了伊下條的時，伊變來時，你你舉你跤走啦。所以伊做一道予我看，哇，真正好笑，真正好笑。所以講嚇，他那是你的事。所以我做時啊，我無舉我的跤走，到舉快啊，人看著我的，就哇病我。我係我。你個梗係怪嘅，你個梗係怪嘅。好，問個你就冇，問個你就冇。係咪笑講乜嘢啊？講乜嘢？問個你就冇。哦，你立啲是問個你就冇。啊，問個你就冇。誒，你的歌就是起來。 I tell your mother。誒，你哦，你歌不要講嘅話咩？伊會曉，伊會聽，特別伊無夠嘢講。哦，無講夠嘢。你伊伊個伊若是來邊咧福建參加人講咧，伊個名應該是叫怪蘭。怪蘭。嗯。怪蘭是咩？怪蘭咪是怪姑意思咯。哦，怪姑的意思哦，OK。怪蘭是蘭椒的蘭啊。 I don't like 怪蘭，not very nice sound. It sounds like 杜蘭。他杜蘭哈對咯對咯，怪蘭是杜蘭的兄弟會過來。怪蘭佮杜蘭是兄弟啊！有 lucky 我等的是閣較歹歹死啊！伊係一個 dormitory 就 flooded 而已。好啦，笑的伊。 Oh my god！出一百幾來是咱規個 episode 叫你的一句講啦，啊，親子啦來講講伊的這裡打。啊啦！伊歹死是啦叫做怪蘭 episode。啊，等陣我欲啊。我欲問人看，人到底這個無是個老老國家的 supermarket 的內面的有發生的故事啊，逐擺你嘛講咯。我逐擺我逐擺講面摩拉摩拉對面，彼個不是 super 咁大也喺對面的摩拉咯嚇。我去到時，我共我哥到到底伊個伊樓梯嘛，來叫樓梯才一層，才一層，起去才一才一層，應該起去樓頂的。伊下底有店，特別伊樓梯就會起起一深一深。你伊樓梯邊仔，你會看到伊個 mannequin 伊穿衫到底彼個啊樓，你會看到伊個 mannequin 的頭啦，特別你落樓梯時，你會看到 mannequin 的頭。你我就去佚佗咯，你落去行咧，半你 mannequin 的頭咯，落落落，半掉一個飛過來的人來啊！嚇死我！你無著拔啊！哎喲，嚇死我！真驚的，真驚咯！你半你寫啊，lucky 你無配爛。你有較慘啊！一頭毛有痰落去痰。You know, Ampang Park knocked down already. Is it? Knocked it down. 得咯喂。 Ampang Park. Ampang Park. 哎呀呀呀哈哈。 Ampang Park. 你試了嘛？你試了嘛？ Baru 呢？啊，咱咱有的這 memories 是好平哦。 Is the original shopping mall in KL. Ampang Park. 地頭性嘅 shopping mall 啦。 Ampang Park 是得得咯嚇。Ampang Park 領得裏面是唔是有 Baskin Robbins 喺裏面？啊，你其實咱細漢時，咱有一個鐵的稱。 Yeah. 平咯，嚇，咱嘅 Ampang Park also there's a moonwalk. 誒，Ampang Park 是個 Ampang 嚟啊。張 corner 張天張出嚟，多 corner。誒，我想到是個位我袂記伊個，伊伊就吉隆坡的位哈，伊個。伊成個 every hour 會逐逐點鐘吼，伊點聲到的時，伊有伊會只伊會摘呢，彼個叫咩？Sogo 啊！啊！哈哈哈哈！一一一 clock 誒，一出來咧，伊有人伊有囡仔囡仔，伊翁公仔翁公仔出來。啊，Sogo，你無感覺著 Sogo 這裡飛查某誠水的咩？伊共你開，共你共你講講 Japanese style 你會記哦，入裡飛時，共你訂。哈哈哈！對對對。啊，共你 bounce。 Sogo 哈，我會記得 Sogo。不曉得講咩古早古早的。檳城，誒，台灣人曉得哦，Plaza，是 Plaza 咯。啊，得咯，Cheras。啊，Phoenix Plaza 靠近古啊。 Cheras 位啊。啊，Phoenix Plaza。哦，Phoenix Plaza 我知我知。啊，靠近啊，玲丁啊，台灣玲丁靠近。喂，記 Phoenix Plaza 內面有彼個 Kenny Rogers。啊。誒，你我講，我去 Kenny Rogers 上面食啊，對，就 food poisoning 啊，到啲 hotel 位。拗拗了拗了，我 niece 我我 niece 上面無，哎咩咩係係個啊，伊無無你個細囝啊，當伊直到細漢時，後咧我問講，我 last 我昨暝我畫，伊講畫咩 colour？了後真奇怪誒，purple 嘅 colour。 Purple。嗯，這係咪食就係那麼領食？有有有人講著 Robinsons 無？嚇，得落？ Robinsons。Robinson 是一個嘅，我嘛叫 Robinson。Mountbatten Road 的角頭，Mountbatten Road 佮 Batu Road 的角頭，彼个是紅毛所在來，較濟是。我嘛是被無久就談啊嘛。啊，然後咱我我因早細漢了，我才會記。我去 primary school 時就冚了。哦。特別是紅毛所在來，較濟是紅毛人去去買物件，真正貴的。 OK，我想到一間啊，伊是 I don't 多個多多當見面我別講嘅。啊，特別呢個伊是 OK，伊毋是 traditional supermarket。 OK。特別你特別有 membership，你會使去。 Makro。 Makro。毋是 Makro，毋是 Makro。毋是啊。啊，伊誠細間呢。แล้ว伊是紅毛紅毛的。紅毛的紅毛的。 Cold storage 啊？啊，毋是 cold storage 個，伊無按呢大間，無無 cold storage 大間，伊關係佮外國的兵的。外國兵。欸，是我袂記叫咩啊？攏知毋知到底 Jalan Gajah 位？哦，我毋知。 Jalan Gajah。 Gajah 嘛咯，market。伊是 for 彼個 R R 啊，呢 Royal Australian Air Force。 NAAFI 的啊，NAAFI NAAFI 哈。哦，我會記。哈。我這是有嗎？當今。當今閣有啊？伊伊是 to serve 咱的 local 的 army 的這個。哦。我覺得，伊迄個有咯，伊啊變個 building，伊內面閣賣物件滿。啊！我通逐擺是去啊，咪就係我的朋友的媽，伊是伊毋知是伊佮彼個紅毛紅毛兵做工的哦，樣啥做毋知洗厝是主食毋知咩啊？但是伊會使出伊有夾咧坐網入的，你我毋是去買伊的咧 dented 的 canned food，伊 canned food 就頭咧。你講佢賣電的物件，你會啊，對，電器電器，tax，你講 duty free。啊。頂擺我的舅是兵來做工是 RMAF 的做工佮伊飛的兵的，了伊就擺買物件予我嘛。當合併啊！ free 嚇，成個microwave 啦，還是咩電爐啦。啊啊啊啊！啊，是啊是啊是啊，我想到啊，聽個得落呀。我按講咱，頭先有講我水華。水華有，欸，水華我想袂起就得落㗎。我未我。一落當，水華有幾若間。哦，我知我知，我知我知。有大有。愛淡有啊？有。愛淡的水華是做得落啊？愛淡板山。對對。你出名叻沙。對對哈，佢一間咧 before 是水華是海鷗咯，哈對，before 是水華是海鷗。我是水華啦。哈，你出事是哈，你未出事過海鷗，海鷗變水華咯。了水華，你係一間一落檔嘅水華，是毋是講伊就佇咧 fly over 彼邊就過去？落去嚇，然後就是伊是彼个邊 bus stop 的後尾，你較歹看著的。哈哈，伊是伊是 DIY。伊毋是到底 directly，伊大門毋是 directly 到底嘅咯，伊就接簽就無咯。對啊，簽入去。啊，我捌去過，我捌去過。水華對。啊，特別我人上。 You want to watch something on telly？我人常常看咧，就是啊，常常去的啦，攏我特特擺去，較就是加馬是佇 popular 咯，我人，因為我的 church 是到底啊咧興義的小學的嘛。興義小學行過去，咧另外點三角，因為對面就是加馬咧嘛。然後若是愛行較遠咧，就去較遠就去 super 咁大咯，咁大有限有限咯。了啊，Emporium 頂到未冚的是 Emporium 就佇外口邊，如果彼邊就欲做目鏡對面的咧，不是奧迪抓啦，對面就是 Emporium 咯。我 Emporium 是平啊，我會記講我有去過，我會使 location 我想袂記啊。哦，哈，我會記 location Emporium 是彼邊，伊伊咧講啊咧啊，對啦，袂袂，我講做目鏡彼邊對面彼邊啊。你當今彼個我 Jara Star Market 的啊，頂到不是一個。彼個是毋是彼個敢是當地個？哦，哈，對面對，就喺對面邊馬大了隔壁隔壁，哈哈馬大了對面是彼一間是當地啊。彼一間是當地上個是啊，死人真無老人啊！我每晚嘛就知一部嘅，我姨的店隔壁彼邊嘛，我姨你在東方啊東方酒店哦？知。你到 Oriental Hotel，Oriental Hotel 邊個路嚟？我講講一間路啊，較路較路哈，特別講係咪彼邊 Oriental 對面咪是 Odeon 曉，Odeon 對，哈哈。了個較晚係你咁大彼邊邊嘅一個個一間戲台嘛，做個另外戲嘅，記得咩？嘛 Odeon 咯。我講你個一間咧？ Cathay。 Cathay 哈對，Cathay Odeon 是上一個上一邊。對，哈上一邊，Cathay 那邊是賣點嘛。哦，哈哈哈哈哈！了啊，了彼邊啊，較較落佢是個一間哦，佢一間 supermarket 我毋知叫咩。我會記我捌去看，彼個我買我買我 remote control car 到邊嘅 remote control car 啊，伊直直誒，我 remote control car control 只出味哦，伊個毋是用彼個只只 remote control，按呢款你就特別我頂到 remote control 若是講是壞咧是誠貴啦，你會使買有線的，特別等等，特別我是無線，特別伊是用 click 的，用 sound 的咋，你是 clap 一刀伊行，你 clap 一刀伊停，你 clap 一刀伊 reverse，然後呢，特別我的 control 是伊隻 click，你知有咧聲咧，滴滴滴滴的咧停，滴滴滴，特別伊是成個穿的，然後呢，你帶伊 trigger 咧，click click 滴滴滴滴，誒，伊 control 伊聲呢。你拍手咪啦，嘟嘟聲嚟啊！哎喲，計啱啲 memories。係啦，哎喲，哎你乜佢一個來來，哎答來來。來來先你，來來嘅砧板。食物件嘛，食物件啊。來來來來嘅砧板，但乜來講來來砧板是啊？來來砧板咯，因為砧板曉，我把一刀一隻吉利數你知啊？對啦，我講日日要防曬嗬，伊個砧板啊。我就哭起去，我就見了你邊哭起去一刀咯。了後，我該驚無，我該驚了，不一刀我去到時啊，伊講呢別去一去啊，點解咱人滿哭的？我驚死啊！我較驚啊！我倒落來嗬破去，欸，就是人講啊，哈哈，嗱，我係一個聽眾共我講啦，無像安琪兒，Oh my god！安琪兒是佗落位啊？安琪兒，安琪兒，安琪兒攏知哦，Angel 啦，Angel，哦，Angel，哈，我捌聽人講過，但我毋知佗落。永安，永安啥物啊？永永安無 berkat 啦。哈？哦，berkat 哦。啊。阿 John 啊，你 iPhone X 是白色嘅是無？哦啊，Go Go Go，後面水啊後面是個白的款。啊，伊後邊白白的款，特別你照到照到火的時間，看到金，係咯。哦，I see。哦，我看了我愛，我真正臭目睭哦。伊個伊真正水啊！你看，你伊邊啊是成個較烏金的，伊邊啊。哦，所以你無用 bumper，你無用 case 啊，是蝦米啊？無白白白白。做到白白白白哦。你面前你係 tempered glass 無？無。哇，tempered glass 較較較安全咯。我無我無用，我特擺是我嗱哎呀，我就是個白白的。爸爸你都換了，使唔使誒行？爸爸你都換。安琪兒 Angel 是做到這，我毋知安琪兒做到咯。我聽過呢，我毋知佗落。等我叫我朋友來講啊，等陣啊，阿達格林那板山，哦，格林板山頂面你講，格林那板山頂面 Chaurasta。哈，哦，Chaurasta 頂面。我有一個 recent 就 Chaurasta 嘛，跟你講，我我邊日講佢就好笑。OK，我冇估，Yeah。誒誒，我會每個格林那板山都知哦。知啊。啊，OK，點解咱讀冊是啦哈？然後伊樓頂嘛是有賣彼個 second hand 的冊，係咪啊？對對對，哈，OK，然後較濟彼個這中國的的查埔囡仔去買買係咪？買 porn。我真 recent 哈，recently 啦哈，OK，我去彼邊，比如我我較看彼個伊個舊冊啊，比如有咩 novel 做，比如我我愛咯，我去改變咯，所以我頂次我去咯，那是啊，我特別去看看看咯，我那是有一個 uncle 咯，about 七幾六十幾歲啊，late sixties 啊，你看啦，伊來啦，草莓人講啊啊，這路攤被 Playboy 哦，我所以我係被 connect 到伊個這個 concept 爾咯。我啲 face 講人看 porn in books 咩？porn 是個啦看 computer，梗係無梗係被 click 了，我係算係哦。誒這 Playboy 是唔是你囡仔的冊來？你個又冇嘢咯。如果特特腦人看 porn 嗰是 computer 嘛，所以 maybe 係老人伊無未曉用 computer，但你所以小愛出欸，個講嘢。等我寫起來。唔係，寫個有賣 Playboy 咩？我伊伊伊講是 Playboy 嘛，伊個彼個意思是 porn 啦，係是 porn 啦，pornography 嘅 magazine 啦。那伊是咩？伊是 like China 是香港嘅拍嘅誒，你哎呀，你馬來西亞嘅政府按呢嚴，按呢款的物件，伊攏真正嚴的，我毋捌看著按呢款的物件。你曉揣咯，你曉揣。哎喲，你來曉揣啦，變當我個了。啊！個了老爸，個了無看來看呢。 OK，來我欲寫起來，好，啊，你知我欲寫沒有？porn，咱講 porn 哈。你頂到是咱講一刀過，我會記咱講過一刀過啦，講嚟垃圾戲，講過一刀。我毋捌，我毋捌聽著你講按呢款的話題。有啊，你特別係 PG 啊，你特別係 PG 的 rating 哦。咱個了 restrict，個了是 RA，變來福建。變來。我覺得讀冊時，我我覺得就知嘛，愛買一個只垃圾戲啊，還是去。啊，對，咱就欲講，你明明嘛，咱就欲講看佗落睇，你 active 佗落 access 到你垃圾的冊誒垃圾戲嘛。啊，那是一垃圾戲是80塊哦，誒，那是你看，那是你還一個，你過一個一個還你 deposit 哦。啊啊！我會記是有當時你去水滴物料店啊，你水滴啦，你看你香港係啥物看看，你後尾是啊，你就直直放直直放，是過是變做 porn 嘢啊。哦，媽咪，伊用去 read up 伊個迄個啊。啊，我知我知嚇。哦，VCR 嚇。嚇！伊你看伊刷刷刷刷刷刷過啊，伊切切切切切起來啊，變做 porn 嘢。啊！一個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 。啊！無較濟是講講嘅，就無講講嘅聲較濟。欸，反正咱會講 porn 嘅嗬，我欲聽查某講 porn 嘅特別，我聽叫大沙包都係講。我講查某煞掉。啊，那我不能講話去啊。哦，這邊我想到老國仔 supermarket 你逐擺是去佗一間嘅。冇啊，大媽就講嘢啊嘛，就無了。我真係南面嘅故事啦，你去邊做咩啊？到嚟買物件，你南面都記會記住嚇。未記啊咯。我記阿媽個口有賣咧，伊有啥賣 waffle 啦，還是有賣？啊對，講就講到那邊嘅。啊。伊這這間嘅係咩嚇？嗰這這間嘅係咩物件？哈，內邊啥是 restaurant 你看呢？啊，關起來，關起來。啊，伊到底是叫做咩嚇？伊 bakery 來有攤 baby。 Four leaves 啊，four leaves 啊，到底是叫 four leaves。But 伊 along the way 伊換啊真濟名啦，真濟 owner 真濟名啦。你睇有，你睇捌開麥當勞到彼邊。啊！我屌麥當勞。欸，攏笑咩？攏笑咩？哇！個年代感。麥當勞，麥當勞。嚇？係咪？麥當勞是正價嚇。對啦。啊，你是 fast food 嚟咯，fast food 嚟，一隻雞紅嘅。伊 logo 是一隻雞。攏佇講著啥物？攏佇講著啥物？我舉衫去洗大隻。無大粒大粒包。嚇！我欲講，白日王講 porn 嘅事啊，我叫你講。哦，水來講，我白日王我寫起來啊。嗯。嗯，best topic。 porn porn，你啊，無我當今我是講講係麥當勞，你知到啲幹嘛後尾邊啊，關關起來，伊隻 restaurant 較關起來，頂到我到底做麥當勞過，你做無像無像 bakery 本啊，無幾若兜無像。對對嚇，但是你啊，Delifrance 就是捌台邊開。啊。欸，就是會記 White Castle，就是會記 White Castle。欸，反正我寫起來咱食 fast food，等陣 fast food 嗰時 fast food restaurant 古早老 fast food。欸，我知講，啊，麥當勞它個到馬來西亞個有咯，是咩？啊，有一間大 SP 的位，哦，然後有一間大 Segamat 的位。欸，攏過。 Chicken。欸，這間叫做咩？McChicken 還是啥物？伊有賣，伊有南面時有賣燒雞，了有賣咧雞丸那物，叫咩啊？ Ayam Mas 哎呀媽，哎呀媽，哎呀媽，有有。有啦，這就甲抓 shop 到這裡。愛答咩？愛答咩？我是去，我去立信呢。哦，我這這個有幾馬間咯，啊，這 Ayam Mas 都有。我寫起來哈，fast。好啦，佢嗰班時就去奶奶本嘅奶奶樓頂拍電啊，對。樓頂地個啦，你妹妹會拍叮叮嘅嘛，嗰啲啊，啊，奶奶啊，欸，講到拍叮叮吼，拍叮叮六百錢。欸，咱攏知攏咁打啊，啊咁打嘅為講有一有有 skating rink 到底遐邊嘅，伊是 disco skating ring 嘅。有有有。啊，就係 roller blade 啦，roller blade。嚇，無啊，roller skate， roller skate，roller skate。有可能較老咧。欸，咱攏知 roller skate 有啊，roller skate 對面邊有一間咖啡店未看到通啊，咖啡店內面有賣雞飯，啥物物件？你哋欲行啊？咖啡哦，啊，咖啡啦。伊是到底你在你麥當勞，就是樓空看上面落來就是誒。啊，Mandarin Cafe 嗰度。 Magic Cafe 啊？Mandarin Mandarin。哦，哈哈哈哈哈，這是。個有咯啊。啊，個有個啊，伊是咖啡店來滿啊。啊，店來啊。欸，攏會記嗬？哎喲，彼邊有一道有賣衫過，我毋知叫咩名。我會贏啊！我來贏。 Oh my god！我真係太近啦。欸，然後是我人我啦，然後。佢哋威雖然見過，我人贏。麥當勞 KFC。係咪？識啊！係直接講。識啊！我係翁，我係翁，伊講伊細漢時爸媽無帶伊食 fast food 的，所以食麥當勞佮 KFC 呢。係咪無？係咪無帶伊食 fast food？伊爸啊，無是佮食紅毛食，是佮食豬叉啊。了了了了了了。嗯。然後伊到 Australia 食較亂咯。哦，你是講頂當時細漢無通食，當食保燒。嚇對。哦，欸，我會記啊，一道 Kentucky Fried Chicken KFC 開店的時，我去排隊排到欲死啊，較長啊。咯，次次開嘅，哎喲，次次開嘅。哦，你麥當勞哦，唔新站版嗎？麥當勞佢個佢個咩？我排1點鐘啊，邊能開是？麥當勞哦，麥當勞佢個咩啊？你佢特別曉 order，特別學嘅啊，特別講阿毛話啊。係咯係咯係咯。誒，for here to go 啊，會啊。 W 個咧。 W 對對。誒，留起來，留起來，留起來。 B 嘅好料呢。那有漢的邊，有漢的過來就是了咯，有漢對面。Metro 加一，Metro 加一對面。背幾條？背幾條？咁大哦。頂哦，頂到咁大闊角啊！喂，硬講咁大闊角。誒，咁大闊角實實得咯。咁大佢係闊角咯，實你過樓嘅哦。哇，咁大闊過樓啊！我都是你過樓嘅。誒，你翁為何你翁講北京個北京講北京嘅？你翁名咩？我翁啊，我翁名 Patrick。死個唔乜㗎？名你話大粒大粒。蘭椒麵咯。蘭椒麵，OK，蘭椒麵。LCB。八寶冰八八寶冰啊！你八寶冰嘅聲梗係 sexy 了咯。八寶八寶冰，伊聽到我哦，伊聽到我哦。誒，聽到啦，聽我夾 hands free 出來。 OK，八寶冰，我你會想到佗一間哦，老老老的店。誒，你想到啊，無食的囡仔是？無啊，無啦，毋是 fast food，我講成個 supermarket 啊，是你去 shopping，到落去到去 shop 的，他就是到落去。都毋知你講講啥物。買衫買衫，你講話你對你家己啦，你成你家己，你家己有會記講，你細漢時定定有去，暑假去你出來，然後暑假去的呢？你是去飛馬咁大？啊，飛馬好個人嘅，飛馬啊，飛馬到底這個 cold storage 哈？誒，邊個 promotion 啊？Super Super Super 是倒落 Super Super Burmer 哦，Super Burmer。Lalu after that 是來來 Burmer 嘛，嗬是哦。啊對。誒，了人會記，我會記哦。講啊，你咱個你你啊來觀音觀音山是彼個 ferry 誒 terminal 倒的時，了人了過啊，人就行啦去彼個 super 的時，樓頂地關一樓，伊塗骹特別演者演者叮當者。啊，你我嘛講個行成個彼個倒，我哋倒落來，咱無人敢去 super 的生理影響著，對不對？購物，當我時候購物，他一間，你無去咩？你逐擺去金打 shopping 啊？去倒去厝內人成個真正是買物件去佗裡買？買衫咩？買新衫？金打古早囡仔是。啊，金打金打內面，金打內面佗一間你去？啊，係。啊，來啊，on form 咩？on form 咩？一直慢慢 download 到對啊，伊個啊，伊 KFC 對面的是叫咩？袂記啦。有漢哦，有漢哦，有漢哈，對對，有漢係家己啊，這個。有漢是你欲落到去樓跤，伊個接入去咧，brand 的 bus stop 的。哈，對對對，對，bus stop 的。啊，有漢對對對，誒，that means 我講毋對啊，嗱，到底哦，彼個是 Super Komtar，before Super Komtar 是 Metro Jaya 係，到底 A W 對面的。我開始未去，我 A W 是蹛樓 ground floor。 ground floor 對，ground floor 對。對。伊伊過伊對面，嘛。對面邊是 Super Komtar，特別 before Super Komtar，伊伊有一樓是 Metro Jaya，我記伊伊個 Christmas，我 Christmas tree 就下邊買。我 Christmas tree 就下邊買。我哋時候講來講啊，咪 Christmas tree。 Because 啊，伊伊隻水的 Christmas tree 啊，對不對？到底彼個啊？到底彼個啊，彼個啥個較較貴的咧 high class 的 supermarket 較趁賣。我會記過，收鐳收只濟鐳啊，100粒會火呢，我 Christmas tree。當今啊，當今啊，Christmas tree 拍底就欲800粒的火，八百粒一千千字規層火個了，特別今年無做分單。啊，無夠貴啊！今年無分單，無我欲去欲去欲出國鋪時，所分單做。欸，你想看物件食店，食店啊，食店不只個講。哦哦，OK OK OK。啊，老食店。欸，我知我知，買買 school uniform 啊，行李甲行李甲嗰一個。啊，嗰一個丹麥啊，毋是丹麥，是淡馬是未斜，淡馬金諾威，金諾威，金諾威。誒，但誒，我一個未學未學三零四嘅衫。哦，你唔知，淡馬是未斜嘅，未斜。 Teh Brothers，Teh Brothers，的真兄弟。 Teh Brother 未死人衫。啊，未死人衫，我朋友，我同學來，伊厝人。哦。伊講，欸，攏就就 SPM 啊，考無好啊，自殺咧，厝內人欲買學衫，是你叫來搞搞，喂，伊逐擺講呢。哎呀！伊只衰，逐擺講，欸，攏 SPM 考無好，咱欲自殺咧，咱厝內人欲去學衫，是來欲點買啊？來搞關啊，來搞關咯，對。哎，欸， before 死我係 discount 啫嚇。係啦係啦，做生意人搞咯伊。啊，夠得咯，多少？冇啦，你你做大生意多邊講電話，我哋。啊，唔係啊，大哥大。我那邊當咱講嘅故事是，但係我講我講了，你啊來來，我個我負責一個故事，哈對，到底幹嘛有個一個故事？幹嘛為伊人買彼個往買衫的時候，伊是 around Christmas time 的時，我會記本 Christmas 的點聲是，就啊，伊人買衫了，伊就彼個嘰嘰啦啦的衫啦。我嘛，我嘛就買彼個嘰嘰啦啦的衫，我 Christmas 通買新衫嘛，新正通買新衫嘛。了時，伊買了時候，伊就予你伊一個 plastic 的盒桶盒啦，誒，伊刮一空細細空咧，知道？了你就欲伸你手入去，了淋阿毛糖啦，哈哈哈！阿毛糖啦，eraser 啦，有咩袋細細咧，了你就欲落的啊，你落你傷貪心，落傷濟，佢也袂出，你知道？了我查某干錢的手吼，我毋是按呢款落的咋，我按呢落咋，所以會出來，我落長長啊。了我嘛逐擺是講話，啊陣才夠落的，咁啊去啥去落，我認得出來才濟日本的啦。哎喲，笑咯，我真 suka 的。我覺得，但我個搖喊我個一個搖喊你告訴我，只是我 life 是 revolve around supermarket 的。我搖喊了，我的頭一條 winter 的骨嚇，佮我手籠是到底搖喊去買。你放來美國時，真正大條，真正大條，毋知怎麼買這大條，袂曉你知哦。買個胖胖大大條的，我有隻股本啊，college 是冇穿。 Sorry，我係姨卡啦。啊，哦哦哦哦。 Sorry。從馬來西亞卡來啊？無，伊住佇倫敦呢。哦哦。伊住佇倫敦呢。啊。了啊，有了我啦，我把你把你，OK，咱講嚇，咁大我冇告訴，到底咁大。哦，哎喲，落濟。咁大我共人講，我捌 competition 唱歌開兩道，到底咁大 concourse 唱啊。講打是特特擺我去較濟是華納所在嘛？嚇！伊伊伊個成個講彼個麥當勞頭前伊嘛是 concourse 開較快咯。麥當勞啊，較平平位我捌去啊，唱伊是 Nescafe 刷啦 90。哇！你有贏無？我我無趁入 final，特別我有我有 audition 咧，我趁去到底合朋友唱咯。你 Nescafe 誒 Nestle 誒一個漢堡較大咯。特別我講你聽，我去 audition 的時啊，隔了人是超過 professional 超過大的人啦。你我家己去啦，我十個我15歲16歲爾是我。了我毋知穿啥物衫，去叫我去去共我哥照伊衫穿去。了就就做我家實在哦。哎呀，名啥物去啊？Patrick Yeo 啊，Patrick Teo。 Patrick Teo。啊，Patrick Teo 是我家。伊伊毋是檳城的人啊，伊是伊是怡保的人，是 KL 的人，吉隆坡的人啊，Patrick Teo。哦，伊伊伊做 radio DJ 嘛，嗬。啊，伊頭先做 radio DJ 了，伊做明星，睇下。不過是冇啊，不過予人 arrest 嘛，是哦，伊講錯物件。嚇？伊予人 arrest？是哦，我毋知是毋是。就了，我毋知，我捌講伊做明星。當今伊做戲啦。我去 KL Pack 看著伊搬佇一個嗯 Neil Neil 啥物的 play 佇佇佇 KL，伊伊 not bad 啊，伊 not bad 啊。啊哈。伊做我 judge 咯啦三時，然後是我捌十十六歲，然後我18歲時候，閣去過一道 competition，到佇啊，彼個時是到佇 KFC 的頭前，KFC 頭前有一個 platform 的，你知哦？啊，對對對，我知。我就後尾有一個眼燈的嘛。彼邊落去就是彼個咖啡店，我人養啊邊落去啦咯。邊個？KFC Burma Road 的 KFC 是無？無無，咁大啦，邊 KFC。 OK，咁大咁大 KFC。所以我到佇彼邊 competition 唱歌，我本捌唱過彼邊。係你是阿薩巴古是是？哦，OK。阿薩巴古，特別我無接到去到 TV 啦，我有去 audition 咯，還是少年的時陣。係你我唱 Cantonese 歌頂。哇！你衫是穿咩庫拉拉啊？咩嘅？你衫 90啦，你是庫拉拉。 90啦。係啦，我啦 90s，我無啦，我前前猜我都無，我就甲你講，我逐逐擺去 competition 嚇，先去唱歌 competition，甲了是 professional，你人唱古代啦，啥物人的，甲了的，了樣一定甲了捌了又識嘅又，了是像我你一人見到屁個一人坐掉。去 audition 你就 audition 到底到嚟啊？你到底彼個啊？哦，哪到 audition 啊？他一間是到了 audition 啊？我知道 audition 到底彼個啊 Radio RTM 嘅彼個 Adventist Hospital 對面 RTM audition。我覺得啲咁大樓頂 audition 本，其實這啦，我逐擺去參 competition 的時候的時，了無趁無趁接啦，特別有趁成個 prizes 成款咯，hamper 咯，特別。audition 有趁，特別無趁 next level 去 final。我覺得後尾你 mid 90s 嘅時，你咁大就無紅啊嘛，然後後尾 start 開彼個 one stop。對哦。哈。布拉迪古斯嘛。啊哈，好，Adventist 對面的哈。哈，對啊，但是 after one stop 開咁大就無紅啊嘛，because 到人就變去你 one stop 啊嘛。 one stop 頂到就興隻嘛，你當一本做無咩興嘅。你興幾年？你興幾年？啊，真快咯。啊，然後後尾就就是。單中，但我無到本領，我無到本領，佢哋是。單中。所以，我就這是跟跟 Gurney Plaza。啊，Gurney Plaza 是就較興。啊。當今蝦米件興啊？當今的shopping 的。啊，Queens Bay。啊，Gurney 啦，Queens Bay 啦。叫咩？唔是 Brand，叫咩？不不啦。 First Avenue。啊？波 P 嘅 P。 First Avenue，係嘛？No，啊，我咧。 Prangin Mall。唔是 Prangin Mall，伊我。 Paragon。啊，Paragon 對對哈。 Paragon 啊，伊人做緊嘅水特別個 Q 幣，毋捌看人買物件的喎。咁因為店嘅咧貴，就在檳城嘅人咧，檳城嘅人就毋甘心開鐳的。你個人辦幾大地？按呢貴的店個了。我有聽過新里出大區關那甲位哦。啊，是啊，新關那甲位哦。新關那甲啊。新里出。新里出是店來啊，shopping complex 啊。店個是 shopping complex，店個是 shopping complex。哦，Sunrise Tower 有嘢啊。係老包位。聽我老包位哦。我老包位。 Sunrise Tower 咯。 Sunrise Tower 啊。Tower 嘛。 Sunrise Tower 啊。啊。應該西瓜。哦，西瓜毋是毋是木瓜。應該西瓜，你講。伊是賣咩啦物件？賣咩物件啦面？賣咩做賣物件？這個我佢就冇大家，冇大家喺當。在邊呢？在 convenience store 啊，就無會講哦。哦，是 mini market，mini market。 mini market 啊。 I think 是彼邊，I think 到佇飛馬彼邊啊，啊，不是到佇 Sunrise Tower 彼邊啊。我都無想到講北京位彼邊，北京。我毋知。伊是毋是懸懸？伊樓跤的店咧頂面就有人住的懸懸的。毋是樓跤，伊是懸懸頂面有人住，是毋是？一下對。啊，彼邊有 Pizza Hut 的頂頭，Pizza Hut。頂頭 Pizza Hut，了有 McDonald's 上無啊嚇，變變變，變咗咩 Hardee's 上面，Wendy's 嚇。欸，我捌到下邊去看啊，英國中啊，我那時你叫咱做在看彼个 keynote 到佇你學校邊。嚇嚇。 Then 我 previous year 我捌共我朋友到佇 McDonald's 誒 Sunrise Tower McDonald's 去看 keynote 本。哦。有有有有 WiFi 嘛下邊？我會記Sunrise Tower 開嘅時，就係我會記。啊。哦，我嚟點時是我阿公嘅厝本有佇咯，逐逐擺去住佮我阿公。啊，對對，我都講厝。我落去了，我會記 McDonald's 開，所以佇趁佮我爹帶人去 McDonald's 去食 McDonald's，伊講買，免去食按呢款物件使。 McDonald's 有個 Pizza Hut，你記 Pizza Hut 咯？會記。 Pizza Hut，伊我會記一道時啊，伊個 all you can eat pizza。 Hello，我會記，我有去，我有去。有人講啊，有人講啊，Sunrise Tower 是第，人講 Sunrise Tower 是第頭先嘅 condo。 High rise，嚇，啲 condo 對。對，你知無？第頭先嘅 condo 是 number one Persiaran Gurney。第頭先是，tapi 伊無蝦米 high rise，伊 baru 七，無10樓呢，10層嘅。我 Persiaran Gurney 是講係講講入尾嚇。對對。是，毋是？伊有伊個 Casuarina Trees 佇面前，睇下你袂看著了，因為伊個長真正大了，佇伊個面前。伊是我想 1960s 起哦，1960s，所以佢是第頭先嘅 condo number one percent。我知我佇買 condo 時，我去看著一個，我看著一個一個邊第一樓嘅，tapi 我買買就是因為伊上舊了。哦。我驚伊擺個伊個電線個了，我驚路撥啊，是啥物？所以我無。你買隻厝啊？未到佇邊呢？我有講到啦。啊，你大是細？無，我細，我細，我細予日本人，我細予日本人嘅，我愛日本人，因為伊人真正斯文嘅。你到底得做預備？但日本啊？無，無 Mutiara Villa，Jalan Bagan Jermal。哦。我伊角頭，會看著 Gurney Drive 本啊，你去啊。 Oh, is it the one with the bubble leaf 嘅啊？Correct. Right? Correct. 啊，correct. It bubble leaf face 的街路嘅邊嘅。啊啊。 So 好啦，啊 Mutiara Villa 啦，伊名 Mutiara Villa。tapi 他那邊 I heard that the penthouse 是 Jackie Chan 買嘅啊。有呀。 I heard 啦，because 我 friend 是大灣嘅 area。我聽啦，你借過咧，你借過咧，伊貴。我捌聽過本 rumor 啦，毋知有影無影啦。啊！頂到誠久誠久嘅時，無入去時就是講講嚇，伊薄薄地邊啊嘛，薄地過去就無啊。較起，較起嘅路就無是薄地啦。哈哈哈哈！啊，是哦是哦。佢邊真正方便咯，你枵啊未枵時。嚇！你我你枵嘅時，你落去樓跤了，你出去就有小販了，佇 Gurney Drive 邊。啊！欸，莫講個你物件，莫講這物件個，咱講 supermarket 看過未？就是咱 supermarket 故事我聽啦，supermarket 故事。這個咧啊，無講著過咧，查某啊阿花，就好誒。我問你人啊，你人欸，我你佇 Malaysia supermarket 閣有送物件哦，像你袂袂去過，頂擺會送送杯送送哦，這個是有啊，我怕有啊，我會記啊。嚇！你知毋知按怎算嘅嚇？伊買買買買含物件，就伊個伊個 receipt 去佗落位去 claim 伊個伊個拗啊咩嗬？哦，我會記啊！頂到邊邊你離婚啊，你是你扣扣扣伊個伊個你 fall 啊，你是去換換換 set 的。哈哈哈！哈！對對對對。我有當是盤，有當是 Tupperware，有當是拗。啊！唔使白都。我會換大零食的，我會記。大零食，做咩只字嘅？我就大零食，我是換我拗咯，我是換成個人新正是夾出來啉，水水拗，新正新正個夾出來啉嘅咧。我7歲時有drawing competition 佇 supermarket。哦，你彈。贏啊，我趁一個 hamper，我 first prize 趁一個 hamper 內邊是有 Darlie 的氣糕，有彼個 Darlie 啊 Darlie 啊，然後這個 Milo 啊啊，這個後 Milo 的後，哦，Milo 這個本是 offer 咯，你扣扣扣，對對對，真濟我嘛本收真濟，這款的杯，這款的啊，做真濟佇我厝。古早古早 Darlie 無叫 Darlie 的嘛，叫 Ducky 哈，Ducky racist，哈，racist，嘅 insensitive 啦。哎呀，馬來西亞大久啦，有安尼濟物件，你會記得 marmalade，阿毛會飄的 marmalade 是 Golliwog 的。啊！這這這邊這邊英國都無 Golliwog 的 marmalade 了，佇馬來西亞，其實馬來西亞伊個賣過，他那無了啦。啊，rebrand 咯。啊啊！啊！我這這個後年我介好笑啦，我直直扣直直扣，古本啊，我會聽講啊。你你你開間咧一個鐳欲趁一個後啊，你你你收一個鐳啊，都會買一個後三刀了，三刀了。欸，你食久咧嘛？這後？好啦。哦哇哦！Limited edition 咧，你看 limited edition。欸，厝邊這收食久咧，國仔啊，趁鐳哦，白頭去 eBay 賣啊。你你看你看伊個 font，你看伊個 font 安尼 period 的啊。啊，我想意思，我想意思，這是做予你做出一條啲較舊的咧啊，nostalgia nostalgic 的 design。啊，對啦，對啦。啊，是伊隻真舊的。啊，是，這隻舊的嘛，這是舊的。看幾年看有 copyright 哦。我毋知，我袂記了。這是我馬來西亞寄來的。看個成個新新個啦。但我想看。啊，欸，我欲問我看。當一間 supermarket 它 is the first one escalator。哎喲，欸，escalator OK 我知，欸是 supermarket，欸是 shopping 的，無是淡薄人講 Wisma Complex 啊，特啲興義學堂位啊，較起淡薄。有 Wisma Central 的哦。 Wisma Central 對對。哎喲，Wisma Central 較大久咯，because 我我第早的 memory 細漢時都有 escalator 了，我我毋捌。就 Rasta 我毋捌。我毋捌點聲無 escalator，我我毋我袂記點聲無 escalator。無 escalator 的，愛行樓梯的。啊，我記如果你講話記講較濟較濟是，無是我細漢時可能都無 escalator 的嘛。啊，無啊。有啦，有啦，我細漢時嘛都有 escalator 了。無無無無，我你人家了較少年個我，你你個會記你特別你特別靚咩？你是特別靚哦。你邊都唔是特別靚嘅數。別靚啊！我會記，我我就我會記咧是 Wisma Complex，Wisma Complex 人哋我特特到我 Central。Wisma Complex 得咯，哦 Wisma Complex 我係 church 呀。Wisma Wisma Central 是佇佗落啊？我聽 Wisma Central 係在 Seven Sorrows 嘅 church 哦，Our Lady of Sorrows，伊隔壁啊，before 你去 New Lane 食物件咧，學過伊一間啊，聽到我拍叮叮有賣有啥有啥哦，馬小是馬是這個這個誒 center 嗬，這個頂是馬，伊一個飛機的單到佇頂面，Cathay Pacific，哦，Cathay Pacific 樓頂，then 啊我我會記伊個 escalator 敢若起呢，了落時就欲行 step 的，因為我逐逐兜我去。我去 church 了，我去 mass 了，我的特特我的 parents 特特特別帶我去，彼个 escalator 會坐起去，了行落來一 round 的，逐逐 every Sunday，every Sunday 就欲是我 routine 來，所以我會記，我會記人講，彼个是頭一個，對我來講是頭一個，我毋知別个位閣有啦。 Dewan Pulau Pinang 嘛有 escalator。 Dewan 啊，Dewan Sri Dewan Sri Pinang 啊。 Dewan Sri Pinang sorry 哈，Dewan Sri Pinang。 Dewan Sri Pinang。咱去 Seaview Seaview 的菜館去食點心，逐擺禮拜禮拜早起的時去食點心，彼邊是伊是第一樓啦，所以你特別坐一個 escalator 一層去哈，一層去，彼邊嘛是有 escalator，彼个是彼个是 80s 啦嘛？No，not 80s, 1970s 喎，80s 我都去。80s 時我就來去英國了。你講我我我我你乜短邊做間嘅嘛？所以 always 有見我行買你你伊會塔啊，你會塔較好食。係啦係啦。我 always 行買會塔先嘛。哦，我當我想過過搭落去，搭落去 escalator 啊。 escalator 我會記得 Sunrise escalator 我未記得，Sunrise escalator。 Sunrise 冇啦，Sunrise one floor 嚟嘛。 One floor，了 Komtar 有一隻長嘅 escalator 我會記。 Komtar 我係頭一個 escalator，我頭一個 escalator 是咁大嘅個只長。我特啲你金店未去嘅嚇，這個。了真正直接來出來外口嘅。真正艱苦嘅，你欲起嘅時候，你就欲行過一列列嘅，你袂直直起嘅。伊人成哦，你知我講嘅，嚇，伊 set 嘅位當下。嚇，你若是起一陣，你就欲行過一時間啦，行嚇，行一列了起過一列一列到。你就欲予你行過一點啊？Of course 啦，that's the tactic 咯。所以，哎喲，這最驚。囡仔好出去班。哦，你驚？嗯，兩隻頭。啊哦，我想你排，這樣嘅咧。好啦。了啊，他我想講，OK，let's wrap。特別我欲想，我想講無成個 memory，特別講 supermarket 有 memory 咩？我做我去 supermarket 嘅。誒，攝影 competition baby baby cute baby 啊。哈哈哈！哈，對對，這是你看呢。嗯。對，他我想講我講咪我 singing competition 個了呢，了啊，我做咗到 Sheila Majid 到啲邊。我到底，因為是到底係咧啊，我無著佇咋，我無著佇去買單，我是欲去買單伊个 concert 的，because 我欲去了時，我朋友欲去了，我就走去咧，伊說是我朋友買本的伊個單。這個肯德基彼邊頭前個，我彼邊買，了伊拄好來 signing 伊 sign 伊個 poster 啥物到佇彼邊，了我看到一陣的人了，馬達馬達個，可能 security 個，了我看彼邊物件我無我毋知，因為我是去買 ticket for 伊 show 但係，了伊伊個我看伊個 crowd 吼，佮看到伊伊只細隻爾嘛，所以伊就佇伊 crowd 人人人個了內面。你個看到我了，你個共笑者，我共 shake hand 過，我實在通行過就看到伊，我就才驚就因為伊只細隻，所以我無想到伊講係細隻，按呢細粒子的。哦，OK，celebrity sightings 對嘛？我捌去彼邊去看彼个 Tommy Page。我毋知是誰誰。 Oh my god！喂，記人講啊，Tommy Page 人舉衫，人偷衫，可以食你做去店去曬呢，你無舉對來，無趁啲出，毋知走倒落去。我看到不抓誒。如果嘿，你見到未？我嗰時對面有一間彼个 Plaza Records 嘛。啊！哎喲，我老實是了到彼邊嘅啦。 Plaza Records 毋是會使去 dub dub music。對對對對對，無我是我是係買，就當時買 cassette 啦，後尾買 CD 啊。哈哈哈！伊 cassette 了，我老實就是了到彼邊。伊 cassette 只隻眼呢，伊有小影小影小影了咧，伊會 back back 起來。哦。對啊，啦啦三年都做按呢，as 即去去學堂嘅，you know student 嘅，啊，個我了就是嚇，你就是直接買 cassette，買 cassette，買 cassette。啊，哎喲，彼邊我會記彼一間店。伊個伊個，我閣會記，伊個寫一伊寫一班，可能你。啊，對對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 。咱有人捌去彼个樓頂看，因為講打四樓啊，有彼个 theatre mini 的。我捌去，我捌做去到邊過。無，毋是講打的。哦，伊是下 movie，伊是 movie theatre，伊是來家己做的啦，家己做的，咱是啊。毋是咧 stage 啊？毋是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 ，伊是。早一个落你看那是你搞你搞你水啊，是那伊伊 run 一個 illegal 的 movie theater。我毋捌，我毋捌，我毋捌。哦，如果我知講有吧，我 never 講行，我捌去看吧，我會記我 tuition teacher 我講講，我咧因為有時個個小幫嘅。 Oh my god！我你講起我個時候就有一道我真係去的吼，伊毋知叫做咩 science fair 啥物？你會記哦？伊敢若是 science 都沒有嘢啊！伊毋是佇都沒有啊，伊是佇彼個啊，伊是 odd 的 space，伊是佇我彼個檳城 road 邊的 Komtar 位頂面的。哦，I think 我知，I think I know 我伊這叫做 Science City，是 Science Center 啊，啥物的？了伊有伊有做我記得第一記就是伊做我個 experiment 就好哈，對對對，了伊做彼個係 liquid nitrogen 的係化落去啊，哈，splash 花。了你叫伊一個物件，伊時候你徛掉是坐掉，伊一個啥，伊伊這 roll 連的啦，那伊個一個搭個車咧連的吼，你咧等你是伊做換你 direction 的，spin 的 direction 的話。有啊，我 I know 我知我知，嘛，彼是一 temporary temporary 哈，temporary 哈對。啊，你諗我是 standard four 哦。哈？哦，standard four。 standard four。差唔多呢時，我們是其實是閒。特別我媽只驚往去咁大，伊講只一歹驚。對對對對。你往時就拍車人壓的。我是捌予人壓吧，有捌有有一個人 approach me，you know，伊欲帶落去 somewhere。哦，kidnap 你？伊毋是講 kidnap 啦，I mean maybe 欲帶去 somewhere to 欲去 wrong 我 something 咯。冇可能欲強姦咯。啊，閣有一個啊，你會記得佇彼個，毋知叫咩啊？叫做 Granny 是啥物？Grandies Grandies 啊，你有通食糜喎。 Grandies，伊是伊上個是 fast food，特別伊有通食糜，通枵咧糜的物件，你可能會記。啊，這是 Grandies 啊，那係個 White Castle 嘛，咁樣代表。欸，你知 White Castle 邊個有啊？US still？啊，係啊，係啊，我頭晚頭晚頭晚人講 White Castle，我欲問，係你人講的 White Castle 是上加美國的 White Castle 是無？ Yes, yes, slider 咧，細細粒嘅。哇，啥物事？啥物事？伊人伊人會知要來到到馬來西亞咩？我毋捌看過 White Castle 佇馬來西亞，我想講 White 做袂久啊，做袂。哦，哈，比較詳細特別 actually，特別 actually A&W 本是美國的的公司嘛，啊，所以 A&W 馬來馬來西亞通那個有個啊，我是我的我的感謝你 A&W 是攏會 hang out 來啊，咁樣我朋友咁樣咱去學堂嘅時，放放學堂嘅時候，特別去 A&W 去 hang out，成個陪你我行咧。 A&W 我是去食伊 float 啦，特擺。哈，root beer float，食伊 coney dog。哎喲，coney dog，我開見食一個，好食，小人 coney dog 哦，食了了，真好食哎喲。本來對本來飛去，嗰隻開過啊。哦，excellent，佇佗落？啊，First Avenue。哦，但我上未去 First Avenue 是佗落？我頭條路，頭條路，頭條路咯，頭條路。啊！我白只咱去啦，咱 before 咱去食頭得食 buffet，是咱去食 A&W。我愛我愛。所以啊，我若是去，我予我呢，我若是去彼邊啦，我去 Jalan Melayu 去食咖喱米飯喎，因為 Jalan Melayu 咖喱米飯真正好食。我若是嗰個都無興趣欲食。我看伊做甲伊的面到是點樣想的？我就想我枵喎。老母。哇！你看啦，應該當咱啦，就上時就邊個時啊，招我啦落去食時。你攏聽著銃的聲。哈？嚇？聽著？無啊，銃的聲。啊，我翁佇佇我條 Call of Duty 佇我邊。佇我條。啊！無無無聽著。 OK OK，我無咧亂。若是聽正有銃的聲，你定就是阿將的所在，阿將的所在。伊個國家啦，逐逐人。那這個嘛是美國，什麼叫什麼林林？就是美國，本來這間啦，啊啊啊，New York 嘛，手指啊，New York 的就是啊，手指，哦，手指，哈哈對。你看我這間啦，對，你看。 Manja 咯，manja 噶。成個 bottle warmer 啊，寶寶，誒，豬豬貓，啊，喵，哦，我解 communicate。哦，你哦，baby doll，yes baby doll。阿 John 啊，你想講，你想講啊，阿仔做你嘅 scarf 啊，特別正正是阿仔想講你是我是伊嘅 scarf，我是 mattress。我啊，你是伊嘅瑜伽啊。係啦，我 mattress 嚟，我瑜伽嚟。你驚狗哦？哦哦。無驚狗，一定早時我去，伊我 adopt 伊嘅時候，伊食出味嘅細漢時，伊細細隻時，伊伊度我共 Bruce 行過往去 adoption weekend 時，我看到伊伊就一條吞入手出來，呀，就當擺背我嚟叫，伊說上到呢，呀呀呀，叫叫，我就只出味咯，看伊特別伊魚啊，有 fungus 啊，伊一邊個了，我食 fungus 個了，所以無毛無毛，呢歹看，散散，伊到街路邊會揣著嘛。了啊，我就赡養伊，因為伊只伊只伊只有緣的叫阮叫，然後我是赡養赡養，我講 at least 欲去看咧，頭一隻無你甲看著的嘛。了我 on the way 去行行行，到了對對對來，阮是 still feel 著伊佇伊厝邊。了我嘛是開伊人咯，開伊人伊就跳起 Bruce shoulder 伊徛掉就，伊徛到 Bruce shoulder 咧，伊大隻狗出來，背背背就看咧，hello，伊無插，伊無驚，無驚，赡養寶貝，赡養。嗯，哎喲，赡養寶寶啊，過來，小看阿尾 last few memories，看個小就得咯。伽馬樓卡是咪 grocery 咯？嗯，以為咧，你人細漢做囡仔是你捌噴記佇那邊 supermarket。我捌捌都好嘅無人。我人講了我到底 sunrise 水咯，sunrise 你四經嘅真係哦。你啊，我我噴記到，我噴記到是佇哥倫布佇 Fitzpatrick。你走路見啊？Fitzpatrick，我好咯。啊，我嘛是。好了，一個一個人牽我去揣我媽咯，揣牽我媽。哇，那那那是馬路愛牽你去賣啊咯。哎呀，我該我我該有一個無 molest 我。東東京東京馬來西亞兩堂見啦，無去賣哦，直頭好路是賣予彼个 organ donor 咯。我想夾死啦，無半人袂賣我，伊看咧我，哎呀，這個囡仔我袂賣啊！欸，真的啦，夾死，你看這個囡仔。 Ladies and gentlemen, please, may I, can I have your attention, please? There's an ugly child at the confirmation counter. Please come and claim it. Nobody wants to see. Thank you. 我哋夾死咗，夾死咗，真個真正曉的，你掠人嘅啊！未未未怪你，伊無 molest，你會驚你 molest 伊啊？欸，攏會記啊，伊有報告，特別真個咱無讀唐人冊人啊，你會記啊報告，要報告唐人嘅哈？我會記逐擺是報告紅毛呢。但是水華有咯，水華報告唐人啊？ I think 有咯，你唐人嘅就報告唐人咯，如果有咧有咧有咧，maybe 感覺啊，是咩袂曉袂曉聽紅毛嘅。啊，嘛就報福建話是。欸，攏會記，伊講嘅伊會變成怎啊哈？我哋都你你 try 想下，我在講，please proceed to the information counter 是特擺有講嘅啦。有啊，伊哦，OK，嚇，無你講這 public paging 啊，講福建話有，這是講連來咧 Sunshine Square 啊，啊，係那那那唐人唐人嘅，你看呢？伊度伊度有對，伊報告是按怎去報咩？報告嘛，報告囡仔囡仔芳去。都來這個係咪 counter？阿姨阿姨，這邊有一條，這邊有一條啊啊，這個是卡 bag，唔知是是這個。 LV LV 十人嘅都去。啊，破個最最棒一個 bag，咁樣單幫內面。 6號我乃記6號是我的這個 announcement 呢。這個 supermarket 咧，我欲想講講按怎講咧，我不該 miss 嘅咧呢。Ladies and 有講 ladies and gentlemen 都係有可能。我去 Google 啊，Google，我去看。為咩有人寫起來？你看寫物件咩？啊，please proceed to the information counter。 I think 逐逐間嘅supermarket 伊人有無相嘅 announcement 啊。頂擺我佇我 because 我佇 KL 一間 supermarket 做 customer services，我落去 pick up 嘅時，啊，伊人有一個 script，你愛讀伊 script 嘅。哈，你會記哦？我袂記了，特別 I think 是 English 呢。哦。我是聽到雲南嘅。哦，耶，雲南講咩？是講是講，yang tuan-tuan dan puan-puan, budak lelaki, sila datang, bapa, ibu bapa datang. 這成個 pesta 係，成個 pesta announcement，你這 pesta 叫 pesta。我叫有嘛，pesta start 啦嘛。 Pesta Pulau Pinang。啊，start 啦嘛。啊，對，12月嗬。嗯。哇！你毋知幾十年無去啊，到我厝外口呢。頂到我去時，我講聽一道隻小聲，就是阮記伊有去，伊是咧咧，伊成個毋知叫咩啊，成個咧 side show 叫咩咧？就講伊有成個伊搖三個頭，然後咧兩。 Oh my god！點解我冇看過？所以我嘛去。哎呀，可憐啊！你看你名。啊哈！呢係 freak show 啊，freak show 啦哈！了我嘛是只去咯，還是我是對 US 咧，我等於參我只個驚的人去就。了樣就囡仔就差唔多是十十一二歲，你看咯，了不是教我就在去咯，了閣有一隻，伊就我記一隻貓就水，忘記小應個貓。了伊只去下邊，我就食輪咧，伊有蛇啦，了有彼個暗暗那個個物件，了放 music 個驚嘛。了這去時候，伊 bang bang 物件隻物件咧過來，是一隻鐵物件夾落者，我知道，破機夾落落海落大概大聲咧。夾落飛過來靠，我知道走出去個靠，見他笑啊笑啊笑啊！哦，我來打下笑啊！Yes, baby doll. Okay, good boy, daddy, 寶寶。Good boy. Okay. Okay, 我被走不能。10點32啦，我未去看戲，I'm sorry. Okay, okay，我不被冚大啊。啊，這我欲看彼个福建話，我佇揣了。福建話 announcement 啊？啊那福建呢？揣袂著啊！等我揣啊，我 send 你 link 啊哈。啊，OK OK OK。哎呦，boy, what are you doing? What are you doing? OK，阿 John，我欲走頭先啊，所以下下個月你去做個一個 podcast 了，個一單人個拄了。特別靚啦，啊對，特別靚做啊。 OK。耶。 OK。 OK，你 check check 個 website，我甲你講啊 details 啊嚇。OK，拜拜。拜。OK，這禮拜我特別特別是，大家走起來英國中啦，啊啊大粒包啦，啊阿花啦，啊奧迪都啦，啊袂使講啦。個住住個大媽走去啊！啊，微微無微話無來食就走去啊！啊，蘑菇，啊，秋子有來著哈？我是無，你是無啊？這個啊？了，閣有閣有一個咧，阿花，大粒頭，啊，大粒頭就無，大粒頭無啊嘛，困起來。了啊，你看咯，感謝各位聽眾收聽，了會記會記下就。就會去特別咧福建 .com 的網頁位看，是佇 facebook.com/ 別咧福建位看看，我有蝦米啊報告講到底叫人簽名 sign up 蝦米物件，這個啊2月的豬年第二隻豬。 Yeah, me me。你是豬年啊？ Yep。哦，來了就欲轉來了，無法咯。舊年舊年是我頭一道舊年是有有這個嘛，就出不抓過，老抓。然後就是對來啊咯，就是對來啊咯，你嘅一隻豬。哇，咱食最好趁食小豬。很多小豬，yes。喲，啊無咱現在看咯，咱去佚佗老板山吼，買咧買份便當 stock 小吧，啊哈哈，那時阿妹阿妹咱落落雨，毋是有哪食咯？是咯是咯。啊，使使使。OK，感謝各位聽眾，聽眾，下禮拜再見，拜拜。拜拜。拜。